立陶宛的保育人員今年3月的時陣，佇咧海墘仔有去救著九隻海豹，這馬經過照顧，欲共海豹放轉去海裡。也毋過因為這片海域呢，這海豹主要的食物已經強欲無啊，所以這挑戰猶是誠濟。九隻予母親放逝佇立陶宛岸邊的海豹囝，予保育人員發現了後，帶轉機構。受著氣候變遷的影響，冰層漸漸仔消失，予海豹媽媽生產的所在受著限制，佮其他海豹的生活圈愈來愈密集，造成母的海豹之間產生鬥爭。海豹媽媽也袂願意家己拄出世的囡仔，所以棄養。 Nes tai, ką mes vadiname klimato kaita, ar ne, gamtos pokyčiais, ekologija, labai veikia būtent ruoniukų atsiradimą pakrantėje. Tada būdavo per pavasarį vienas ruonis, du ruoniai, trys ruoniai. Tačiau nuo kokių 2005 metų jų pradėjo tiesiog daugėti kartais aštuoni. 波羅的海予歐洲高度工業化的國家包圍，予這成做地球上污染上嚴重的海域之一。海豹的主要食物魚類也面臨滅絕的危機。這馬活跳跳，所以選擇予𪜶轉去大自然生活。只是魚源減少啊，海豹囝也愛繼續面臨食物消失的挑戰。公視新聞新羅編譯。